ไปค่ะ วันนี้เราไปหาเลาะชิมอาหารร้านแบล็คแอนด์บราวน์ ได้ยินข่าวว่าร้านนี้เปิดใหม่พี่น้อง ย่างเข้ามากับมาถ่ายรูปแชะแชะกับหมีจักหน่อยหนึ่ง ย่างเข้าไป เอ้ย เบิ่งทางหน้าพี่น้อง คาเฟ่เพิ่นยังบ่ทันได้เปิดเด้อจ้า แต่ว่าส่วนที่เปิดก่อนนั่นก็คือเป็นสวนอาหารหม่องกินข้าวนั่นเอง ได้ยินว่าเปิดใหม่ ต้องไปเบิ่งกันหน่อย ไปเบิ่งหยังวะติ ไปเบิ่งวิว เบิ่งบรรยากาศ แล้วก็ไปชิมอาหารแซ่บๆ ลองเบิ่ง ซุ่มนั่งกันหลายอยู่พี่น้องจ๋า ได้ยินเสียงน้ำตกไหลซูซ่าซูซ่าเลยค่ะ ชี้พิกัดกันจักหน่อย อยู่ตรงข้ามซีเคเด้อค่ะพี่น้อง เลยสี่แยกซีเคมาอยู่ฝั่งซ้ายมือเนาะพี่น้องเนาะ ทางเข้าก็สิมีร้านคาเฟ่ แต่ว่าคาเฟ่ยังบ่ทันได้เปิดเด้อค่ะ ช่วงนี้ก็นั่งรออาหารจักคราวหนึ่ง เสียงน้ำตกดังซูซ่าซูซ่าเลยพี่น้อง มีฮอดปลาคาร์ฟเด้อค่ะ สามารถให้อาหารปลาได้นำเด้ ระหว่างรออาหารเฮากะโสกันไปซะก่อน แล้วก็เบิ่งปลาคาร์ฟค่ะพี่น้อง อุ้ย คนหลายหลายจ้ะพี่น้อง ช่วงนี้บ่ได้จองโต๊ะจ้ะ ช่วงแรกๆ อุ๋งอิ๋งไปได้จองโต๊ะ เห็นเพื่อนๆ ถามมาหลายว่าอาหารแซ่บบ่ อาหารแซ่บเด้อจ้า ปริมาณกะให้ในราคาที่สมส่วน ส่วนอาหารกะแอบแรงจักหน่อยหนึ่ง เครื่องดื่มกะราคาปกติค่ะ แรงกว่าหมู่จัก 4-5 บาทประมาณนี้ ลองไปชิมเบิ่ง เผื่อจะถืกจริตผู้ใด อาจจะแซ่บอาจจะนัวบ่คือกันเนาะพี่น้องเนาะ เชฟแซมก็ยกน้ำซ่าไปกึบหนึ่ง แนวที่เฮาสั่งมาก็คือยำปลากรอบ ยำสามกรอบเด้อพี่น้อง รออาหารอีกจักคราว ถ่ายคลิปให้เชฟแซมซะก่อน ตอนแรกอุ๋งอิ๋งว่าสิไปหาอาหารมาให้ปลาคาร์ฟว่าซั่น แต่ว่าเบิ่งทรง ป๊าด ปลาคาร์ฟคือสิเป็นตาหิวคักแท้พี่น้อง งามเด้พี่น้อง สีสวยมากเลย อุ๋งอิ๋งอยากเอามาเลี้ยงไว้บ้านเด้ เว้าเรื่องเด็กเสิร์ฟกับบริการดีดีพี่น้องจ๋า เสียงน้ำตกก็ซูซ่าซูซ่าอยู่ เดี๋ยวสิพาไปเบิ่งน้ำตกเด้อ แต่ตอนนี้มากินอาหารกันซะก่อน ได้หยังแน่วะติ ผัดผักบุ้ง ยำสามกรอบ แซ่บแซ่บพี่น้อง ใส่นมสดพร้อม โอ้ย เชฟแซมบอกว่า เฮ้อ คือรสชาติกลมกล่อมแท้ว่าซั่น จากนั้นก็สั่งโป๊ะแตกมาหม้อหนึ่งพี่น้อง โอ้ รสชาติแซ่บอีหลีจัดจ้าน เชฟบอกว่า ได้สูตรไปเฮ็ดอีกแล้วว่าซั่น เดี๋ยวๆ ข้อยสิเฮ็ดสู่กิน มาค่ะพี่น้อง มาสั่งอาหารในส่วนที่เฮาชอบ ก็มีหลากหลาย อาหารอีสาน อาหารใต้ อาหารเหนือ แล้วก็อาหารไทย มีครบชุด หามาแล้วก็ไปใช้ละพี่น้อง เงินน่ะ สั่งน้ำซ่ามา บาดนี้ก็ เอ้า เชฟแซม ชนแก้วจักหน่อยหนึ่ง ปิ๊ง แต่ก่อนบ่เคยชนกันจักเทื่อ จากนี้ไปเฮาสองคนก็สิชนแก้วกันตลอด เพิ่มรสชาติเนาะพี่น้องเนาะ นี่ ระหว่างชนแก้ว ตักให้แหน่เชฟว่าซั่น ลาวก็เลยตักให้พี่น้อง ต้มโป๊ะทะเลพะนะวะ สั่งมาหม้อหนึ่ง กะราคาประมาณกลางๆ ล่ะพี่น้อง บ่ถือว่าแฮงหลายเนาะ กินบ่ทันได้อิ่มปานใดดอก อยากพาพี่พาน้องไปเบิ่งน้ำตก โอ้ย น้ำตกดีดี มีฮอดโอโซน มีฮอดไอน้ำพร้อมพี่น้อง โอ้ ได้ยินเสียงน้ำตกบ่พี่น้อง ดังม่วนม่วน ได้ยินแล้วชื่นใจ ชื่นใจ